আয় আল্লাহ, মুসলমানর কলবর মধ্যে, দিলর মধ্যে তুমি শক্তি এনায়েত ফরমাও। আয় আল্লাহ, মুসলমানরে মর্দে মুজাহিদর ভূমিকাত খাড়া অইবার তৌফিক দেও। আল্লাহ, মুনাফিক নামধারী মুসলমান অকলরে নেস্তে নাবুদ করি আল্লাহ, এরার মোকাবেলায় সাচ্চা মুমিন পয়দা করি দেও। আয় আল্লাহ, ইহুদি, নাসারা অকল, মুশরিক অকল এক অইগেছইন। আল্লাহ, এই অকেশনরে সামনে রাখিয়া মুসলমান অকলরে তুমি আল্লাহ অকেশনর খাতিরে ওসিলায় তুমি এক আর নেক বানাইয়া আল্লাহ বায়তুল মুকাদ্দাস রক্ষা করার তৌফিক তুমি এনায়েত ফরমাও আল্লাহ। তুমি আল্লায় তো দেখরায় রে বা মওলা, নবী অকলর দেশ, অলি অকলর দেশ, বায়তুল মুকাদ্দাস পবিত্র ঘর, যে ঘরর কথা, যে এলাকার কথা তুমি আল্লায় কোরআনে কারীমর মধ্যে তুমি নিজে কইছো, "الذي باركنا حوله لنريه من آياتنا।" এই বরকতময় এলাকার উপরে আজকে আল্লাহ বোমার গুলার বর্ষণে আল্লাহ এই জমিনটা, সমস্ত জমিনটা আগুন অইগেছে আল্লাহ। এই মাহফিলর সওয়াবর হাদিয়া তামাম সাহাবা, তাবেইন, তবে তাবেইন, শুহাদা, মুজতাহিদিন, উলামায়ে মুতাকাদ্দিমিন, মুতাআখিরিন, সলফে সালেহিন, বুজুর্গানে দ্বীন সহ আল্লাহ আইজ পর্যন্ত যত মানুষ ঈমান লইয়া মাটির পেটো গেছইন, তামামর কবরে কবরে সওয়াবর হাদিয়া পৌঁছাই দেও আল্লাহ। আল্লাহ, আমরার পীর মুর্শিদর খেদমতো সওয়াবর হাদিয়া পৌঁছাই দেও। 20 তরিকার তামাম আউলিয়া কেরামর খেদমতো পৌঁছাই দেও। রব্বে কায়নাত, খাস করি ইসলামপুর মুজরা এলাকার তামাম মুর্দেগান অকলর কবরো নিয়া সওয়াবর হাদিয়া পৌঁছাই দেও। আল্লাহ, এরার রুহরে তুমি আমরার উপরে খুশ করিয়া দেও। আল্লাহ, এই মাহফিলর খাতিরে আমরার সব বিমারি অকলরে তুমার দারুশ শিফা নসিব। আয় আল্লাহ, জনাব আজিরুদ্দিন সাহেব এই মাহফিলো আছলা, অন্তনে গিয়া অসুস্থ অইগেছইন। আল্লাহ, এই মাহফিলর খাতিরে তুমার বন্দারে শিফা আজিলা কুল্লিয়া নসিব ফরমাও। আল্লাহ, আমরারে নেক হায়াত নসিব ফরমাও, নেক আমল করার তৌফিক দেও। আল্লাহ, আমরারে সত্য পথে চলবার তৌফিক দেও, সত্য কথা আমরারে কইবার তৌফিক দেও। আল্লাহ, আজকে মুসলমান অওয়ার অপরাধে দুনিয়ার কাফির মুশরিক ইহুদি অকলে কইয়া মুসলমান অকলরে বৃষ্টির মতো গুলা বর্ষণ করিয়া, বোমা বর্ষণ করিয়া মারতে আছে। আল্লাহ, আল্লাহ, তুমি আল্লায় তো দেখরায় রে বা মওলা, নবী অকলর দেশ, অলি অকলর দেশ, বায়তুল মুকাদ্দাস পবিত্র ঘর, যে ঘরর কথা, যে এলাকার কথা তুমি আল্লায় কোরআনে কারীমর মধ্যে তুমি নিজে কইছো, "الذي باركنا حوله لنريه من آياتنا।" এই বরকতময় এলাকার উপরে আজকে আল্লাহ বোমার গুলার বর্ষণে আল্লাহ এই জমিনটা, সমস্ত জমিনটা আগুন অইগেছে আল্লাহ। আয় আল্লাহ, কাফির অকলে কিতা লাগি ইতা করের, আমরার তনে তুমি বেশি জানো রে বাবা। আয় আল্লাহ, মুসলমান অকলরে এক আর নেক করিয়া বায়তুল মুকাদ্দাসর পবিত্রতা রক্ষা করার তৌফিক তুমি এনায়েত ফরমাও, ইয়া আল্লাহ। সালাউদ্দিন আইয়ুবীর মতো মর্দে মুজাহিদ তুমি এই জমিনো পয়দা করিয়া মুসলমান অকলর যোগ্য নেতা তুমি দান করো আল্লাহ। তুমি তো অউ আল্লাহ, যে আল্লাহ তুমার ঘর কাবা শরীফরে ছোট্ট ছোট্ট পাখি দিয়া তুমি রক্ষা করছিলায় মওলা, তুমার কাছে তো ই পাখিগুলা এখনো আছে। হায় আল্লাহ, আমরা গুনা করছি, তুমি আমরারে মাফ করো। আমরার পাপর কারণে, দুষর কারণে আমরার চকুর সামনে বায়তুল মুকাদ্দাসর ভিতরে নাপাক ইহুদি অকলর দখলদারিত্ব তুমি কায়েম করাইও না আল্লাহ। আয় আল্লাহ, মুসলমানর কলবর মধ্যে, দিলর মধ্যে তুমি শক্তি এনায়েত ফরমাও। আয় আল্লাহ, মুসলমানরে মর্দে মুজাহিদর ভূমিকাত খাড়া অইবার তৌফিক দেও। আল্লাহ, মুনাফিক নামধারী মুসলমান অকলরে নেস্তে নাবুদ করি আল্লাহ, এরার মোকাবেলায় সাচ্চা মুমিন পয়দা করি দেও। আয় আল্লাহ, ইহুদি, নাসারা অকল, মুশরিক অকল এক অইগেছইন। আল্লাহ, এই অকেশনরে সামনে রাখিয়া মুসলমান অকলরে তুমি আল্লাহ অকেশনর খাতিরে ওসিলায় তুমি এক আর নেক বানাইয়া আল্লাহ বায়তুল মুকাদ্দাস রক্ষা করার তৌফিক তুমি এনায়েত ফরমাও আল্লাহ। আমানত দিলাম আল্লাহ। চকুর পানিয়ে তো দুজখর আগুনরে নিবাইতো পারে, দুনিয়ার আগুন কিতা চকুর পানিয়ে নিবাইতো পারে? ইয়া আল্লাহ, তুমার বন্দা অকলরে তুমি হেফাজত ফরমাও। শিশু অকলর আর্তনাদরে তুমি আল্লাহ, তুমি একবারটা হুনো। আল্লাহ, আমরার মাতে যদি তুমার ভালা লাগে না আল্লাহ, আপনার হাবিব রহমাতুল্লিল আলামিনর ওসিলায় তুমি মুসলমান অকলরে হেফাজত করো। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর দেশ, ইসমাইল আলাইহিস সালামর দেশ, ইসহাক আলাইহিস সালামর দেশ, আল্লাহ, ইয়াকুব আলাইহিস সালাতু ওয়াস সালামর দেশ, জাকারিয়া আলাইহিস সালামর দেশ, ঈসা আলাইহিস সালামর দেশে, আল্লাহ, তুমি হেফাজত সালামত করো আল্লাহ। আল্লাহ, আমরার পক্ষ তনে অসংখ্য অগণিত দুরুদ ও সালামর আওয়াজ আপনার হাবিব রহমাতুল্লিল আলামিনর কান মুবারক পর্যন্ত পৌঁছাই দেও। আল্লাহ, হাশরর ময়দানো আপনার হাবিবর সুপারিশ আমরারে নসিব ফরমাইও। মৌতর সময় আপনার হাবিবর দিদার আমরারে নসিব ফরমাইও। কবরো গেলে আপনার হাবিবরে চিনবার তৌফিক দিও আল্লাহ। আল্লাহ, আমরারে আপনার হাবিবর লেওয়ায়ে হামদর নিচে জমা করিও। সুবহান রাব্বিকা রাব্বিল, আয় আল্লাহ, বহুত অসুস্থ অকলর দোয়ার দরখাস্ত আছে, আল্লাহ তুমি শিফা দেও। আল্লাহ, খাসুল খাস আমরার ভাই হযরত মৌলানা আহমদ হাসান চৌধুরী শান সাব, আমরার সাব কিবলার নাতি, আল্লাহ, অ্যাক্সিডেন্ট করছইন, তুমি তাড়াতাড়ি তুমার বন্দারে সুস্থ করিয়া দেও। আল্লাহ, ইলা এক মানুষ মারা গেলে আস্তা জাহান খানা অইযিবো রে বা মওলা। আল্লাহ, তুমার বন্দারে, আল্লাহ, রাতারাতি তাড়াতাড়ি সুস্থ করিয়া আমরার মাঝে আবার ফিরত দেও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.